สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของรัฐบาลไทยค่ะ มื้ออื่นรัฐบาลไทยออกเนาะพี่น้อง รัฐบาลไทยวันที่ 1 มีนาเนาะค่ะ มื้อนี้เป็นวันสิ้นเดือนของเดือนกุมภาเนาะค่ะ 1 มีนาค่ะ รัฐบาลไทย เห็นอยู่นี่ประวัติของเลขล็อกโฟกัสวันที่ 16 กุมภาที่ผ่านมาเด้อค่ะ รัฐบาลไทย 3 ตัวออก 563 ค่ะ 07 ล่าง ของล็อกโฟกัสเข้าไป 6 ตัวเดียวค่ะ 6 ตัววิ่งรูดเนาะ 2 ตัวมาตัวหนึ่ง เลขล็อกโฟกัส กราบขอโทษขออภัยเอฟซีแทนเลขล็อกโฟกัสเนาะค่ะ ที่แนวทางเพิ่นบ่เข้าบ่เดินเนาะ กราบขอโทษขออภัยหลายๆ เฮามาตามใหม่ไปต่อ เป็นของวันพรุ่งนี้เนาะค่ะ เป็นของมื้ออื่น รัฐบาลไทยออกค่ะ บ่าย 4 โมง เลขล็อกโฟกัสค่ะ วิ่งเพิ่นให้มา 4 กับ 5 2 ตัว 4 หางค่ะ 45 กับ 46 53 52 ค่ะ 546 453 ค่ะ 3 ตัว วิ่งรูดเพิ่นเด่น 4 ค่ะ รอง 5 2 ตัวเพิ่นเน้นให้ 46 กับ 53 ค่ะ วงกลมให้ 2 ตัวค่ะ 3 ตัวเน้นหางเดียวค่ะ เน้นหางเดียว 546 ไผจะไปรัฐบาลไทยมื้ออื่น วันที่ 1 มีนา กับเลขล็อกโฟกัสค่ะ แคปหน้าจอไว้เนาะ ของเพิ่นก็ให้ 4 หาง 3 ตัวให้ 2 หางค่ะ ก็บ่หลายหาง เอาพิจารณาแคปหน้าจอไว้ เอฟซีเลขล็อกโฟกัส รัฐบาลไทยค่ะ ไผจะไปกับเพิ่นก็แคปหน้าจอไว้เนาะ ลุ้นกันมื้ออื่น หยิบจับลอตเตอรี่ไว้เนาะค่ะพี่น้อง ซ่อมๆ เบิ่งลอตเตอรี่ไว้ หยิบจับลอตเตอรี่ไว้ เจ๊ตาลงให้ก่อนมื้อหนึ่งค่ะ ลงให้ก่อน 1 วันเนาะค่ะ คลิปนี้จะมีสี่เซียนดังค่ะพี่น้อง ล็อกโฟกัส ลับสายด่วน อ.น้อยนำโชค ไทยมักหวยค่ะ สี่เซียนดังรัฐบาลไทยในคลิปนี้ ไปต่อค่ะ ครับ ขอบบุญขอบคุณเลขล็อกโฟกัสที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เฮามาต่อกับลับสายด่วนค่ะ ลับสายด่วน รัฐบาลไทยวันที่ 16 กุมภาที่ผ่านมาค่ะ ลับสายด่วนเข้าไป 3 ตัวเดียวบนเนาะพี่น้อง วิ่งเพิ่นเข้าไปตัวหนึ่งค่ะ 2 ตัวมา 1 ตัว 2 ตัวบ่เดินบ่เข้าค่ะ จับคู่ไม่มาเนาะ กราบขอโทษขออภัยเอฟซีแทนลับสายด่วนค่ะ เอามาไปต่อ เป็นของวันที่ 1 มีนาเนาะค่ะ ลับสายด่วน แคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่น เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทาง รัฐบาลไทยค่ะ ลับสายด่วน วิ่งเพิ่นให้มา 4 กับ 8 ค่ะ 4 กับ 8 2 ตัว 4 หางค่ะ 48 49 81 80 3 ตัวค่ะ 3 หาง 481 849 480 ค่ะ วิ่งรูดเพิ่นเด่นค่ะ เด่น 4 รอง 8 2 ตัวเน้น 2 หาง 48 กับ 81 ค่ะ 3 ตัว 481 ค่ะ เน้นหางเดียว ลับสายด่วน กราบขอบบุญขอบคุณลับสายด่วนค่ะ ที่ให้แนวทางมาวางทางช่อง กราบขอบพระคุณเป็นอย่างสูง ไผจะต่อกับเพิ่นก็แคปหน้าจอเด้อค่ะ แคปหน้าจอ ไว้ถ้าไปลุ้นลอตเตอรี่กันพี่น้อง เจ๊ตาลงให้ก่อนมื้อหนึ่ง มื้อนี้เป็นวันที่ 28 เนาะค่ะ 28 สิ้นเดือนกุมภาแล้วเนาะพี่น้อง เดือนใหม่มาพรุ่งนี้เนาะ มามื้ออื่น เอาไปต่อค่ะ ไปต่อ กราบขอบบุญขอบคุณลับสายด่วนเด้อค่ะ ที่ให้แนวทางมาวางทางช่อง กราบขอบพระคุณหลายๆ อ.น้อยนำโชคค่ะ ไทยมักหวย วันที่ 16 กุมภาที่ผ่านมาเนาะค่ะ อ.น้อยนำโชคเข้าไปวิ่ง เข้าไปทั้งสองตัวเนาะค่ะ เข้าบน 563 ค่ะ สามตัวบน 07 ล่าง ของเพิ่นเข้าไปวิ่ง 5 กับ 6 มาทั้งสองตัวค่ะ พี่น้องสายวิ่งสายรูด อ.น้อยนำโชคค่ะ เข้าไปแต่วิ่งรูดเนาะ ไม่หลุด วิ่งรูดไม่หลุดค่ะ เอามาตามต่อค่ะ มาตามต่อ อ.น้อยนำโชค รัฐบาลไทย เป็นของวันพรุ่งนี้เนาะค่ะ อ.น้อยนำโชคค่ะ วิ่งเพิ่นให้มา 8 กับ 2 8 กับ 2 สองตัวค่ะ สี่หาง 82 81 24 25 สามตัวค่ะ 824 825 วิ่งรูดค่ะ รอง 8 เด่น 2 สองตัวค่ะ เน้นสองหาง 81 24 81 กับ 24 ค่ะ เพิ่นเน้นให้สองหาง สามตัวบ่มีเน้นเด้อค่ะพี่น้อง เอฟซี อ.น้อยนำโชค ไม่มีเน้น บ่วงกลมให้ค่ะ ไผชอบหางใดก็พิจารณาเอาเนาะ ชอบหางใดก็จัดหางนั่นค่ะ เอาไปลุ้นลอตเตอรี่กันค่ะ แคปหน้าจอไว้เนาะค่ะพี่น้อง แคปหน้าจอ ไผจะไปต่อกับ อ.น้อยนำโชค กราบขอบบุญขอบคุณ อ.น้อยนำโชคหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ อ.น้อยนำโชค แคปหน้าจอไว้ค่ะ หยิบจับลอตเตอรี่ ทันอยู่ค่ะพี่น้อง มื้ออื่นเนาะ ทันอยู่ มีเวลามื้อหนึ่ง ต่อไปค่ะ ไทยมักหวย แต้มเดียวเนาะพี่น้อง ไทยมักหวย วันที่ 16 กุมภาที่ผ่านมา รัฐบาลไทยค่ะ ของเพิ่น 7 กับ 1 รัฐบาลไทย 563 ค่ะ สามตัวบน 07 ล่าง ของเพิ่นเข้าไปวิ่ง 7 ค่ะ 07 ล่าง ของเพิ่น 71 เนาะพี่น้อง แต้มเดียว แต้มหนึ่ง ไทยมักหวยเนาะค่ะ เอา เอฟซี ไทยมักหวย ไผจะไปต่อกับเพิ่นกะมาพิจารณารับชมรับฟังไปนำกันค่ะ รัฐบาลไทย กราบขอโทษขออภัย เอฟซี ไทยมักหวยหลายๆ ค่ะ ที่สองตัวเพิ่นบ่เดิน จับคู่บ่เข้าเนาะค่ะ จับคู่ไม่มาไม่เดินเนาะค่ะ ไม่มี ไปต่อ วันที่ 1 มีนาค่ะ รัฐบาลไทย ไทยมักหวย เตรียมแคปหน้าจอค่ะ ไผจะไปต่อกับไทยมักหวย รัฐบาลไทย ไทยมักหวยเพิ่นได้มาค่ะ วิ่ง 5 กับ 9 5 กับ 9 สองตัวค่ะ สี่หาง 58 57 93 94 ค่ะ สามตัวสามหาง 593 958 949 ค่ะ ไทยมักหวย วิ่งเพิ่นรอง 5 เด้อค่ะ วิ่งรอง 5 เด่น 9 ตัวเดียว สายวิ่งสายรูด เพิ่นเด่น 9 ค่ะ ไทยมักหวย สองตัวค่ะ เพิ่นเน้นให้ เน้นสองหางค่ะ สองตัว เน้นสองหาง 57 57 กับ 94 ค่ะ 57 กับ 94 สามตัวของเพิ่นเน้นให้หางเดียวค่ะ 949 พิจารณาเอาค่ะพี่น้อง ไทยมักหวย เด่นวิ่งก็ให้ 9 เนาะ วงกลมให้เน้น 94 เนาะค่ะพี่น้อง พิจารณาเบิ่ง 949 ค่ะ สามตัวเพิ่น อะไรก็เกิดขึ้นได้เนาะค่ะ กับรัฐบาลไทยค่ะพี่น้อง บ่าย 4 โมงพรุ่งนี้เนาะ วันที่ 1 มีนา เดือนใหม่แล้วพี่น้อง เฮามาพิจารณาต่อใหม่เนาะ ถ้าชอบก็จัด ขัดก็ผ่าน กราบขอบบุญขอบคุณไทยมักหวยหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง คลิปนี้ก็ขอให้พี่น้องโชคดีกับรัฐบาลไทยค่ะ เป็นมื้ออื่น ให้โชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุขค่ะ ขอให้สุขภาพแข็งแรง สุขภาพมาก่อนเด้อค่ะพี่น้อง เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ